오늘 꿀템은 트렌디하면서도 실용적인 36리터 대용량 가방 캐리어 결합 확장형 가방입니다. 기분 좋은 여행을 앞두고 이것저것 짐 챙기다 보니 또 바리바리 짐이 엄청 늘어났어요. 하하하. 줄이고 줄였다고 생각했는데 큰 캐리어에 가방 들고 나니 왜 저 손이 없죠? 다시 돌아와! 후다다다다닥! 요 작은 파우치가 슉슉 늘어나서 36리터 대용량 가방으로 변신해요. 여러 가방에 있던 짐들 다 캐리어 결합 가방으로 옮기기 시작. 꼼꼼하게 앞 포켓에도 자주 쓰는 짐들 넣으면 끝! 뒷면 포켓을 캐리어 손잡이에 결합하면 와! 가방 하나로 바꾸기 성공입니다. 감격! 두 손 자유롭게 룰루랄라 여행 출발할 수 있어요. 내 스타일에 맞게 파스텔 톤의 색상들 중에서 고를 수 있어요. 실용적인 수납 포켓들이 여러 군데 있어서 물건 정리가 쉽고 파우치 형태로 가져갔다가 여행 후 기념품 사고 늘어난 짐들에도 걱정 없이 밑단을 열어 확장해서 사용해요. 여러분도 캐리어 결합 확장형 가방으로 편안하고 스타일리시한 여행을 즐겨보세요.